بسم الله الرحمن الرحيم. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 240 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއަށް މަރުޙަބާ. ކޯރަމަކީ 10. މިއަދު ޙާޟިރު ވަޑައިގެން ތިއްބެވީ 10 ބޭފުޅުން، އޮންލައިންގެ އެންމެ ބޭފުޅެއް މަރިޔަމް ނާޒިމާ އެކަނި. މަރިޔަމް ނާޒިމާ އެކަނި. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 244 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ އެޖެންޑާ އެކެއް، އެޖެންޑާ އެއްވުމާ ފާސްކުރުން. ދޭއް، 25 މާޗް 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 237 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރުން. ތިނެއް، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ. ނެޝަނަލް ހައުސިން އެފޯޑަބިލިޓީ އެންޑް އެކްސެސިބިލިޓީ މަޝްރޫޢުގެ ދަށުން ވިލިމާލޭގަ ތަރައްޤީކުރުމަށް ހަމަޖެހިފައިވާ ބީއެމްއެލް އެފޯޑަބަލް ހައުސިން މަޝްރޫޢުގެ މަސައްކަތަށް ވަގުތީ ސައިޓެއް ގޮތުގައި އިތުރު ބިމެއް ހަމަޖައްސައިދިނުމާ މެދު މިނިސްޓްރީން އެދިފައިވާތީވެ، އެކަމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ހަތަރެއް، ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިޙު އަދި މަރިޔަމް ނާޒިމާ މުޙައްމަދު ފާއިޒު ހުށަހަޅާ މައްސަލައެއް. ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ޕްރޮގްރާމްތަކުގެ ދަށުން ފްލެޓާ ގޯއްޗަށް އެދި ކުރިމަތިލުމުގެ އާއްމުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ކައުންސިލްގެ ތަކެއްޗާއި ތަނާއި މުވައްޒަފުންނާއި ބަޖެޓު ބޭނުންކޮށްގެން އިންތިޒާމެއް ހަމަޖައްސާ އާއްމު އިޢުލާނެއްކޮށް، އެ ހިދުމަތްތަކާއި މަދަދުވެރިކަން ފޯރުކޮށްދިނުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ފަހެއް، ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިޙު އަދި މަރިޔަމް ނާޒިމާ ފާއިޒު ހުށަހަޅާ މައްސަލައެއް ގޮތުން، މާލެ ސިޓީ ކައުންސިލްގެ ގޯތިގެދޮރާ އިމާރާތްތަކަށް ވަދެ ނިކުމެވޭ މަގުތައް ކަށަވަރުކޮށް، އެތަންތަނަށް ބަންދުވާ ގޮތަށް ސައިކަލްތައް ބެހެއްޓުން ހުއްޓުވޭނެ ފަދަ ތަންފީޒީ ކުޅަދާނަ ކަމެއް ލިބެންދެން އެތަކެތި ނަގާ އުކާލުން ހުއްޓާލުމަށް ވަދެ ނިކުމެވާ ދިމާގަ ބަހައްޓާފައި ހުރި ޕެލެޓްތަކުގެ އަޑި ސާފުކުރުން ބޭނުންކުރެވޭ ބްލޯވަރު ކުނިކަހާ މީހުންނަށް ތައާރަފް ކުރުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ހައެއް، ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިޙު އަދި މަރިޔަމް ނާޒިމާ ހުށަހަޅާ މައްސަލައެއް ގޮތުން މި އާއްމު އުނދަގުލާ ބެހޭ ގަވާއިދުގަ އާއްމުންގެ ހިޔާލަށް 7 ދުވަސްގެ މުއްދަތެއް ހުޅުވާލާ ގެންނަންޖެހޭ ބަދަލުތައް ގެނެސް ފާސްކުރުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ހަތެއް، ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިޙު އަދި މަރިޔަމް ނާޒިމާ މުޙައްމަދު ހުށަހަޅާ މައްސަލަ. މާލޭގެ ސިނާއީ ސަރަހައްދު މި ކައުންސިލާ ހަވާލުކުރުމަށް ސަރުކާރަށް ގޮވާލާ، ރަށުތެރޭގަ މިހާރު ހުރި އިންޖީނު ހެދުމާ، ގާއެޅުމާ، ވަޑާންކުރުމާ، ބިއްލޫރި ޓިނު އަދި ދަގަނޑު ކެފުން މި ބާވަތުގެ މަސައްކަތްތައް އެ ސަރަހައްދަށް ބަދަލުކުރުމާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ދެން އަޅުގަނޑު ހުށަހަޅާ އެޖެންޑާ ފާސްކޮށްލުން. އޮންލައިން. އަދި އެޖެންޑާ ފާސް. ދޭއް، 25 މާޗް 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 237 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރުން. ދެން ތިނެއް، ނެޝަނަލް ހައުސިން އެފޯޑަބިލިޓީ އެންޑް އެކްސެސިބިލިޓީ މަޝްރޫޢުގެ ދަށުން ވިލިމާލޭގަ ތަރައްޤީ ކުރަމުން ހަމަޖެހިފައިވާ ބީއެމްއެލް އެފޯޑަބަލް ހައުސިން މަޝްރޫޢުގެ މަސައްކަތަށް ވަގުތީ ސައިޓެއް ގޮތުގައި އިތުރު ބިމެއް ހަމަޖައްސައިދިނުމާ މެދު މިނިސްޓްރީން އެދިފައިވާތީ އެކަމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އާދެ، މި މިނިސްޓްރީން އެދިފައިވަނީ މި ސިޓީ ކައުންސިލަށް އަނެއް ވޯކް ސައިޓެއް ގޮތުގައި އިތުރު ބިމެއް ހޯދުމަށް. ދެން އެހެންވީމަ ކޮންމެ ގޮތެއްވިޔަސް މެގަ ޕްރޮޖެކްޓެއް ކުރިއަށް ދާއިރުގަ ހަމަ ވޯކް ސައިޓެއްގެ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މި ކިހިނެއްތޯ ކުރިއަށް ގެންދާނީ ކައުންސިލުން މިއަށް ބަހެއް ބުނީމަ އިރަށް މި ކަން ކުރިއަށް ގެންދެވޭނެ. އިޝާން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކްރިޔާ ޑެޕިއުޓީ މޭޔަރ އަރީޝް. ރައްޔިތުންގެ ކަންކަމުގަ ޕީއެންސީ ކައުންސިލަރސް މިހާތަނަށް ވެސް މިތާގަ ހުރި ހުރިހާ ކަމަކަށް އެއްބާރުލުން ދީ ވޯޓު ދީފަ. އެހެންވީމަ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށް މި ސަރުކާރުން ދޭ އަހައްމިޔަތުކަމާ ބޯހިޔާވަހިކަމަށް ކަނޑައަޅާފަ މިހާރު މިއޮތީ އެންމެ ބޮޑު ބަޖެޓް. މުޅި ދިވެހި ދައުލަތުން ވެސް އެންމެ ބޮޑު ބަޖެޓެއް ކަނޑައަޅާފަ އޮތީ ޕީއެންސީ ސަރުކާރުން ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށް. އެހެންވީމަ ފްލެޓް ދިނުމާ މިކަހަލަ ކަންކަމުގަ ތަންތަން އެޅުމުގަ މި ސަރުކާރުން ދޭ އިސްކަން، ބޯހިޔާވަހިކަމަށް ދޭ އިސްކަން، ރައްޔިތުންނަށް ދޭ އިސްކަން މި ކައުންސިލުން އަބަދުވެސް ބަލާގަންނަން. އަދި ހަމަ މިއާއެކު އިނގޭތޯ، މިއާއެކު އަޅުގަނޑުމެންގެ މި ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް މި ލިބެމުންދާ ފްލެޓްތައް ރަނގަޅަށް ހެދުމަށްޓަކާ ވޯކް ސައިޓެއް ޓަކަލް އެދުނީތީވެ އަޅުގަނޑުމެން ވަރަށް އުފާވޭ. އަދި އަޅުގަނޑުމެން މިކަން ހަމަ ފާސްކުރަން އެދެން. އަޅުގަނޑު ތާއީދު އިނގޭތޯ؟ އިތުރު ބޭފުޅެއް އެއްޗެއް ބުނަން ބޭނުން. މި ބީއެމްއެލުން އަނެއް ތަނެއް ހަދާ އެކަމުގަ އެސިސްޓްވާން ވެގެން މި ވަރަށް ރަނގަޅު ހިޔާލެއް. އެކަމަކު މައްސަލަޔަކީ ގިނަ ފަހަރަށް މި ބީއެމްއެލްގެ މި އެހީތެރިކަން ވަރަށް ނޯންނަ ވާހަކަ އެންމެން ޝަކުވާތައް އާދޭ އިނގޭތޯ. އެއީ ލޯން އެއްޗިއްސަށް އެދިގެން ވެސް ވަރަށް ގިނަ މި ޕްރޮސީޖާ ތެރެއިން ދާންޖެހޭ ކަމަށާ އެމީހުންނަކަށް އެއްވެސް އެއްޗެއް އެބިލިޓީ ނުވާ ވާހަކަ އެންމެން އަބަދު ޝަކުވާ ކުރަމުން ދަނީ. ދެން އެހެންވެ މި ތަންކޮޅެއް އެސިސްޓްވާ ގޮތަކަށް އެބޭފުޅުން ކައިރި ދަންނަވަންވީ މި ކުރިއަށް ގެންދިއުމަށް. އެއީ އަޅުގަނޑު ދަންނަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު މި ވޯޓަކަށް އައްސާލަނީ. އޮންލައިންގަ ތިބޭ ބޭފުޅުން. ތާއީދު. ސައިފް ނާޒިމާ. ތާއީދު. އާދެ، އަޣުލަބިއްޔަތުން ފާސްވެގެން ދިޔަ. ހަތަރެއް، ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިޙް އަދި މަރިޔަމް ނާޒިމާ މުޙައްމަދު ފާއިޒް ހުށަހަޅާ މައްސަލަ. ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ޕްރޮގްރާމް ދަށުން ފްލެޓާ ގޯއްޗަށް އެދި ކުރިމަތިލުމުގަ އާއްމުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ކައުންސިލްގެ ތަކެއްޗާ ތަނާ މުވައްޒަފުންނާ ބަޖެޓު ބޭނުންކޮށްގެން އިންތިޒާމެއް ހަމަޖައްސާ އާއްމު އިއުލާނެއް ކޮށްގެން އެ ހިދުމަތް މަދަދުވެރިކަން ފޯރުކޮށްދިނުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ސައިފް. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. މިހާރު ސަރުކާރުން އެވަނީ ވަރަށް ބޮޑު ބޯހިޔާވަހިކަމުގެ ޕްރޮގްރާމެއް އިއުލާން ކުރައްވާފަ. ދެން އޭގެ ތެރޭގަ ގޯއްޗާ ފްލެޓާ ދޫކުރުމުގެ މި ފޭސްތަކެއް އޭގެ ތެރޭގަ ހިމެނޭ. ދެން މިކަމުގަ މީގެ ކުރިން ވެސް އަޅުގަނޑުމެން މި އެމްޑީޕީ ސަރުކާރުގަ އެ ދޫކުރި ބޯހިޔާވަހިކަމަށް ވެސް އަދި އޭގެ ފަހުން އައިސް މި އެއަށް ޝަކުވާ ހުށައެޅުމަށް ވެސް އަދި މި ސަރުކާރުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެން ސިޓީ ކައުންސިލްގެ ފަރާތުން މާލޭގެ ރައްޔިތުންނަށް މި މަސައްކަތް ކޮށްދީފަ ވާނެ. އެއީ ޝަކުވާ ހުށައެޅުން ކަމަށް ވިޔަސް ވެސް އަދި ބޯހިޔާވަހިކަމަށް އެދި އެޕްލައި ކުރުން ކަމަށް ވިޔަސް ވެސް އަޅުގަނޑުމެންނަކީ ރަށްވެހިކަމާ ބެހޭ އެންމެ ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ދޭ ސަރުކާރުގެ ދައުލަތުގެ ފަށަލަ ކަމަށް ވާ އިރުގަ އަޅުގަނޑުމެންގެ ފަރާތުން މިކަމަށް އެހީތެރިކަމެއް ފޯރުކޮށްދިނުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ދެން މިކަމުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ކުރިން ވެސް އަޅުގަނޑުމެން އެންމެން އެއްބަސް ވެގެން ބޯހިޔާވަހިކަމަށް މި އެޕްލައި ކުރުމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ތެރެއިން 700 އެތައް މީހުންނަށް އަޅުގަނޑުމެންނަށް މިތަނުން އެ މަސައްކަތް ކޮށްދެވިފަ އޮތީ. އެހެންވީމަ ހަގީގަތުގަ ވެސް މި އެކި އެންމެނަކަށް ސްމާޓް ފޯނަކަށް ވަދެ އެ ހުރިހާ ލިޔެކިޔުންތައް އަޕްލޯޑްކޮށް ހަދަން އުނދަގޫވާނެ. އެހެންވީމަ އެކަމުގަ އަޅުގަނޑުމެންގެ ސްޓާފުން އެޓްލީސްޓް ދެ ޑެސްކު ވަރު ޖަހާލައިގެން މިތަނުގަ ހަފްތާއަކު ފަސް ދުވަސް މިހާރު އެކްސްޓެންޑް ވެސް ސަރުކާރުން ކުރައްވާފަ ހެން އަޅުގަނޑަށް ހީވަނީ އޮތީ މޭ މަހުގެ ނިޔަލަށް ދެއްތޯ؟ އެހެންވީމަ އެ ކަންތަކުގަ އަޅުގަނޑުމެންގެ ފަރާތުން އެހީތެރިކަމެއް ހަމަ ފޯރުކޮށްދޭން ރަސްމީ ގޮތުން ބޭނުންތެރިކަމަށް ފެންނާތީވެ އެކަމަށް ތިބޭފުޅުންގެ މި ތާއީދަށް އަޅުގަނޑު އެދެން ވަރަށް ބޮޑަށް އިނގޭތޯ؟ ސައިފް. މި ކޯރަމް ޝުކުރިއްޔާ. މިއަދު ޖަލްސާ ކޯރަމް ގެއްލިފައިވާތީ އަޅުގަނޑު ޖަލްސާ ނިންމާލަން. ޝުކުރިއްޔާ.